こちらのお客さんはさっきから何をやってるのかな。 일본 도쿄도에 위치해 있는 한적한 마을 마루코초에 자리한 메이드 카페 시사이드. 朝に見たら写し間違うじゃん。間違わねえよ。間違うよ。数字の9が6になったり、カタカナのヨがアルファベットの E になったらどうすんのよ。 그곳에서 아르바이트를 하고 있는 오늘의 주인공 호토리입니다. 嵐山と二人きりになれる店、至福だ。別に。 다음날 숙제 검사를 한 선생님은 단번에 호토리가 숙제를 베꼈다는 사실을 알아챘는데 答えがほとんど合っている。言いがかりですよ先生。しかしアルファベットの I と数字の1を写し間違えてる。しても I イコール0を1イコール0と書く時点でそこに何の疑問も持たなかったのか。 결국 그녀는 방과 후 교무실로 불려가게 되었죠. 수업이 끝난 뒤 친구들과 함께 점심을 먹고 있는 호토리. お説教なんかされたらバイト行くの遅くなっちゃうよ。 하지만 그녀의 머릿속에는 아르바이트에 늦을지도 모른다는 걱정뿐이었는데요. それってもしかしてメイドカフェ？まだ始めたばっかだけどね。いいな。私憧れてんだメイドカフェ。 평소 메이드 카페에 대한 로망이 있던 타츠노는 호토리에게 놀러 가도 되냐고 묻는데 来て来て。客なんてめったに来ないから貸し切りだよ。でも近所のばあちゃんの店だから想像してるのとはちょっと違うかもしれないけど。メイド喫茶シーサイド。 학교가 끝난 뒤 호토리가 알려준 주소를 따라 찾아왔지만 눈앞에 펼쳐진 풍경은 생각했던 것과는 꽤 다른 모습이었죠. いらっしゃい。いらっしゃい。ほら二人とも座って座って。空いてるから好きなテーブル使っていいよ。メニュー何する？こんなのメイドカフェじゃない。 결국 참지 못하고 소리를 질러버리는 타츠노. いらっしゃいって何？寿司屋じゃないんだから。 그녀가 화를 낸 이유는 카페 내부의 모습 때문이 아니라 호토리가 인사하는 모습 때문이었는데 ヘイ、メイドカフェにいらっしゃい。違う違う違う。こうやるの？お帰りなさいませ。ご主人様。 결국 타츠노는 직접 시범까지 보여줍니다. やってみて。私が服だけメイドならいいってもんじゃないの。服だけメイドでいいじゃん。 그 모습을 본 우키 할머니는 알바를 제안하지만 けど私はクラブに入ることに決めてるのでバイトする時間はないんです。私と卓球部に入るのよね。その代わりと言ってはなんですが、今日は嵐山さんに稽古つけて差し上げます。 덕분에 원치 않는 메이드 카페 교육을 받게 된 호토리. いいところにカモが来たよ。最短メイドコースその1、メイド挨拶。さっき見せたみたいにやってみて。今よ、頑張って嵐山さん。 생각보다 너무 빨리 실전에 들어가게 되었는데 お帰りなさいますご主人様。おお、辰野さん、あの子噛んだけど。誰が刑事だ。最短メイドコースその2、ドジメイドよ。 조금은 과격한 인사를 마친 뒤 そのドジをコントロールしてこそ真のドジメイドよ。体でドジを覚えるの。そのド先生の説教終わったのか？忘れてた。 카페에 호토리와 같은 반 친구인 사나다가 왔는데요. 嵐山さん、ちょっと。 그의 얼굴을 보자마자 갑자기 호토리를 끌고 가는 타츠노. 間違いでなかったら今の出席番号9番の真田くんじゃない？彼、なんでこの店知ってるの？よく来るの？真田は同じ町内の魚屋の息子だからこの店には割とよく来るよ。そう、ここよく見ると素晴らしいメイドカフェよね。 사나다가 자주 온다는 소리에 갑자기 태도가 변하고 私をメイドとして雇ってください。 동아리 때문에 아르바이트는 할 수 없다던 그녀는 갑자기 카페에서 일하게 해달라고 하는데 これでよりメイド喫茶っぽくなるね。でも客より店員の方が多くなるよ。 하지만 우키 할머니 입장에서는 메이드 카페를 잘 알고 있는 그녀를 굳이 채용하지 않을 이유가 없었죠. 嵐山はどうした？そうだ真田、今日からうちの店で辰野さんがデビューすんだよ。 왠지 모르게 시끌벅적했던 그날로부터 며칠이 지난 어느 날 타츠노는 그녀가 입을 메이드복이 완성되어 오늘부터 일을 시작한다고 하는데 あれ手作りだったんだ。それじゃあお席。よかったら真田くんも後から来て。
설렘을 아는 채 카페로 향하던 그때 おい君たち学校に無断でアルバイトしていないかなんで先生にバレてんの？わかんない。今日のところは巻くしかない。 아르바이트를 하고 있다는 사실을 들키는 바람에 待て 뒤도 돌아보지 않고 일단 도망부터 치는데요. クソ見失った 너무 티나게 숨어있는 두 사람이었지만 本当にこれでやり過ごせるの？大丈夫。寺に仁王像があっても不思議じゃないから誰も気に留めない。 눈치가 없는 것인지 아니면 시야가 좁은 것인지 모르겠지만 모리아키는 끝내 그들을 발견하지 못했죠. もう先生のせいで遅れちゃったよ。真田くん待ってないかしら？ 겨우 선생님을 따돌리고 도착한 줄 알았으나 いらっしゃいませ。いらっしゃいってばあちゃん、私たちだよ。後ろのお客さんに言ったんだよ。お客さんなんて。あれで人を巻いたつもりなのだから嫌になる生徒手帳14ページ8行目にもある通り許可のないアルバイトは校則で禁止されている 가게에 들어오자마자 쉴 틈 없이 교칙을 들먹이며 설교를 시작한 모리아키. やめてください先生。嵐山さんの脳の許容量を超えています。助けて。それを校長とにかく校則に沿っていないアルバイトは認められないそんなの誰も守ってない。知ってしまった以上は担任として見過ごせないそういえば一体どこから情報が漏れたの？まさかどこかにスパイが。そうだ真田、今日からうちの店で辰野さんがデビューすんだよ。あの時だ。 스파이는 무슨 정보가 새어나간 이유는 전부 호토리 때문이었습니다. こうなった以上はアルバイトの許可をもらうしかないわね。でもメイド喫茶のアルバイトに許可なんて下りるのかしら。認めさせるしかないわ。先生にしてみれば道楽のバイトに見えるでしょうけど、私にとっては真田くんが常連のお店。 사나다를 좋아하는 타츠노는 어떻게든 이곳에서 일을 해야 했기에 위풍당당하게 옷을 갈아입으러 향하는데요. 嵐山さん、戦闘服に着替えるわよ。サーモンは実は白身魚ボコ。と言ってから22分経ったが女の身支度は時間がかかるからね。お待たせいたしました。本日からお世話になるメイド2号でございます。前からいたメイド1号です。 옷을 갈아입고 나온 뒤 인사를 하는 타츠노의 모습에 문득 좌절감을 느끼게 된 호토리. 成績で負け、顔で負け、スタイルで負け、その上メイド服姿でも惨敗している。君は立つのに絶対に負けないものを一つ持っているだろう 선생님의 말에 기대감이 한껏 차올랐지만 先生は私のこと。それは視力 그 뒤에 이어진 말 때문에 그대로 김이 빠지고 말았죠. 嵐山さん、嵐山さん。こちらから仕掛ける前にメイド術の要である自尊心を打ち砕くなんて、まさにメイド殺し。立野さん紅茶をもらえますか 모리아키 선생님은 우울해진 호토리는 신경도 쓰지 않은 채 곧바로 홍차를 주문하는데 紅茶は得意中の得意。 타츠노는 홍차를 가져다주며 자신의 자격을 증명하려 하지만 紅茶の種類は何がありますか？ねえよ。何？紅茶がない？メイドカフェといえば紅茶とケーキが基本でしょ。私紅茶好きじゃないんだよ。入れるのめんどくさいし紅茶。 오키 할머니의 취향이 아니라는 이유로 카페에는 홍차가 없는 상황이었는데요. 先生には隙がない。反面この店は好きだらけ。勝てる気がしないわ。そうか、それならその隙を逆手に。嵐山さん、何でもいいからあなたのオリジナルドジを演出してきて。紅茶はないからコーヒーで我慢してね先生。 홍차가 없는 관계로 결국 선생님에게 커피를 가져다 주지만 どうぞ。そうなればまさにメイド術の支柱。コーヒーが噴火した 그건 커피가 아니라 콜라였습니다. ナイス嵐山さん。少なくとも私は今のドジにキュンときたわ。 이것이 바로 타츠노가 말한 덜렁이 계획이었는데요. 一体どういう経緯で間違えばコーラを出すことになるのか説明しなさいわざとやったのかわざとやりました。ごめんなさい。普通に説教されとる。先生にはドジも効かないの。 오히려 선생님의 심기를 건드려 설교를 듣게 되었습니다. なんかバイトの許可とやらはうやむやになりそうだね。そういえば真田君遅いわね。なんで担任まで来てるんだ。冗談じゃない。嵐山と二人きりになれた店が、僕の私服の店が変わってしまった。 호토리를 짝사랑하는 사나다는 점점 손님이 늘어나면서 그녀와 단둘이 있을 시간이 줄어든다는 사실에 우울해지고 있었죠. 君には立つのに負けないいいところがたくさんある僕は知っているよ 어제 선생님이 했던 말 때문에 마음이 싱숭생숭해진 호토리. せっかくの日曜日なのに学校とか先生のことを考えるな。今
今日は集中してこの小説を読み終えるのだ。よくご覧なさい。あなたが持っているのはからしの詰まったちくわです。普通そんなものをダイナマイトと間違えるはずがない。犯人であるあなたを除いてね。 마음을 가다듬고 책이라도 읽어보려고 했건만 소설 속 주인공의 얼굴이 선생님의 얼굴로 상상되는 걸로 모자라. 이젠 여동생 유키코가 놀아달라며 보채기 시작하는데 お兄ちゃんと遊んでよ。ユキコと遊んだけな。지금은 그럴 기분이 아니었던 호토리는 유키코를 남동생에게 데려다 주죠. 全部知らんかったんだな。大じゃないんだ。お前のせいだ。お母さん、お姉ちゃんが。何やってんの。 비록 자신의 잘못은 아니지만 유키코를 울리게 되었고 あんたたち今日はバイト休みでしょうが。 결국 정신없는 집에서 벗어나 카페로 왔습니다. 真田くんが来るかもしれないから来ました。辰野さんはお年頃だね。 마침 타츠노를 만난 김에 선생님에 대한 고민을 털어놓기 시작하지만 最近先生のこと考えるとこの辺がこうモヤモヤするのよね。おやまほとりもかい。私も数学のテストのこと考えると胃が痛いもん。 어쩐지 그녀는 호토리의 말을 잘못 이해한 듯 보이죠. ほとりや暇なら八百屋行ってじゃがいもと玉ねぎ買ってきてくれや。 두 사람의 이야기를 듣고 있던 우키 할머니는 호토리에게 식재료 심부름을 시키는데요. じゃあ行ってくるからあれ貸してよ。ブンブンってやつ。 전동 킥보드를 빌려 신나게 채소 가게로 향하던 중 마을의 순경과 부딪히는 사고가 나고 맙니다. ちょっと危ないじゃないの。人を呼び止めといてなんもなし。危ないのお前だ。軽く当たっただけじゃん。前にもそれ道で乗るなって言っただろうや。 아무래도 킥보드 문제로 한두 번 주의를 받은 게 아닌 듯 했는데 道で乗るなって。じゃあ家の中で乗れっての。お母さんに怒られるわ。お母さんより法律の方が格下なのか。免許がない、ナンバープレートがない、ヘッドライトがない、ウインカーがない。 하지만 지금은 호토리가 투정 부릴 상황이 아닌 것 같았죠. はいはいもう乗りませんよ。今日は素直だな。だってもう着いたんだもん。 그러나 마치다가 뭐라고 하든 그녀에게는 별다른 타격이 없었습니다. ババアだって言ってやろ。 어찌어찌 채소 가게에 도착한 호토리. 人参高知の人参掘ったばっかりまだ泥ついてんだ。らっしゃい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 。 静かにして。 하지만 마츠다와 실랑이를 벌인 탓인지 우키 할머니가 사오라고 한 재료가 기억이 나질 않았는데요. そうそう確かじゃがいもと人参ください。ああそうだ。これ持っていきな。賞味期限明日だけど飲み切るだろう。ありがとう。 우유를 받아서 신났던 마음은 牛乳飲んだらちっちゃはでかくなるかもしれねえぞ。そうだな。何がでかくなるってんだ。 아저씨의 말을 오해하면서 순식간에 가라앉고 맙니다. 一緒に笑ってないで注意しないよ。笑っていきたいポコ。ああ乗るなよ。押して帰れよ。頼むぞ。 가뜩이나 기분이 좋지 않은 상황에서 갈 때까지 킥보드로 뭐라 하는 마츠다. 笑顔ってさ。 하지만 호토리는 아무런 상관없다는 듯이 그냥 킥보드를 타고 그대로 가버리죠. あれもいつかは遠くへ嫁に行っちゃうんかな。そしたら町も火が消えたみたいになるんだろうな。今は火がついたように騒がしいですけどね。ただいま。真田本当に来てやんの。 카페로 돌아가니 타츠노가 그렇게 기다리던 사나다가 와 있었고 おまわりが私のこと逮捕するとか言うんだもん。 기분은 안 좋아도 우유는 죄가 없으니 마시려고 하지만 なんだよお前、大きくなりてえの？今から飲んでも遅いだろう。もう成長期終わるんだから、ちょっとくらい小さくても気にしなくていいんじゃないかな。 사나다의 말마저 또다시 오해하는 바람에 결국 화를 내버리고 맙니다. もう頭に来た。セクハラ裁判。違う、異議あり。俺は身長のことを。そうよ、真田くんはそんな人じゃないわよ。傍聴人は勝手に発言しないように。じゃがいもと玉ねぎっつったのに。 재료를 잘못 사왔다는 사실도 모른 채 호토리는 여전히 화가 난 상태였죠. そこに直れ。人参
玉ねぎさんはい人参玉ねぎ 지난번 심부름에서 양파를 당근으로 잘못 싸온 탓에 오늘은 심부름을 가기 전 교육을 받고 있는 호토리. あんたは前科があるからこうやって言われるんだろ。はいタマジン。途中で分かんなくなったらこれ思い出すのよね。頭くるわー。人をコケにするのも程がある。 자기를 무시한다며 투덜대던 것도 잠시. あれタマジンだから 타츠노가 그려준 그림이 떠오르면서 점점 자신을 의심하게 되는데 のってじゃがいもだっけあれどっちだっけあんだけ念を押されると逆に疑心が暗鬼を生ずるよ 그래도 오늘은 제대로 사서 돌아가던 그때 어디선가 누군가를 애타게 부르는 목소리가 들려오는데요. 交番 소리가 나는 쪽으로 가보니 누군가 주저앉아 있는 모습을 발견합니다. わお美少年何見てんだよ。君のお尻だよはこの声変わりしてないっぷりから察するに12、3歳の小僧だね 호토리는 그를 자신보다 어린 남자아이라고 생각했는데 ああお前ホトリってやつだろ。んこないだお前がキックボードでおまわり跳ねたの見たよ。 그러나 이 의문의 인물은 호토리를 알고 있는 듯했죠. ほんで君は何してるのとても怪しいよ 호토리가 말을 걸어도 들리지 않는지 계속해서 골목 안쪽을 살피고 있는 미소년. あ猫 그 골목 깊숙한 곳에는 사람을 피해 숨어있는 고양이 한 마리가 있었습니다. うちの猫あそこから出てこないんだ。 아까부터 애타게 부르던 이름의 주인공이었는데 なんで猫に小判なんて名前あ猫に小判か頭いいねどうも。そうだこれ玉人 玉ねぎだろ。 호토리는 자신이 사온 양파를 미끼로 고양이를 유인하자고 제안하지만 っていうか食わしちゃダメなんだよ。あそっか猫は玉ねぎ食べると腰抜かすんだっけそれはイカ。それはいかんそれはいかん 계속되는 농담에 더는 참지 못한 미소년은 호토리를 꾸짖으며 이만 가라고 말하는데요. もう変なダジャレ言わないから出ておいで。私のせい猫は寒いの苦手なんだよ。ほっといて風邪でもひかれたら面倒だ。見た目の割に優しいんだね何。 칭찬을 하다가 갑자기 목을 조르기 시작하는 호토리. 殴ったねなんで閉めた飼い主のピンチだったら飛び出してくるかなとね犬じゃあるまいし。やれやれこれは本腰入れた作戦練らなきゃならない山ね 자신의 주인이 위험에 처했을 땐 관심도 없던 고양이는 결국 호토리의 말대로 양파에 이끌려 모습을 드러냈죠. やっぱり玉ねぎで正解じゃんホトリ捕まえて。おっか題してメイドの降りる心配させやがってもう。いやーよかったねコパンちゃんよかった 고양이를 붙잡는 과정에서 꼬리를 밟아 떨어진 줄 알고 놀라는 호토리였지만 もしかして尻尾探してる。いやこいつ最初から尻尾ねえよ。 알고 보니 그 고양이는 킴릭 품종의 고양이였는데 昔こいつの先祖がノアの箱舟に乗るときドアに尻尾を挟んで切れちゃったんだって。なんだ動物愛護団体から怒られるかと思ったほんじゃ一応ありがとね。はいよ 고양이도 찾았겠다 이제 카페로 돌아가려던 순간 이름을 묻지 않았다는 사실이 떠올라 다시 불러보지만 의문의 미소년은 이미 자리를 떠난 뒤였습니다. まあ猫少年でいっか 무사히 심부름을 마친 다음날 아침 학교에 도착해 신발을 갈아 신던 중 뒤에서 누군가 호토리를 부르는데요. あ昨日の猫少어제 만났던 그 고양이 소녀는 사실 여자였으며 同じ学校だったんだ私は知ってたよ。何組 A 組。へえちょっと待って私も A 組なんですけどこんなのいたっけいやいないさすがにクラスメイトの顔から覚えてるしゴン先輩チャース。 심지어 동생이 아닌 한 학년 위의 선배였죠. 今日の部活トーナメントやるからな。このラバーを取り替えたばかりのラケットが先輩の首を落とす死神の鎌にならなきゃいいぐそういうことは勝ってからいいや。年上の方だったんですね先輩まあまあ気にすんなってな。お姉ちゃん勘弁してもらえませんかお森脇先生
コーヒーどうぞ。ありがとうございます。 오늘도 커피로 평화로운 하루를 시작하는 선생님들. 昔はここへミルクを入れると表面に思い人のイニシャルが浮かび上がるなんて言ったもんですよ。見かけによらずロマンチックですね、亀田先生。見かけによらずって。 모리아키를 좋아하는 이씨는 커피 표면에서 N과 M이라는 이니셜이 보인다고 하는데 なるほど、僕のはパイに見えます。 반면 수학을 좋아하는 모리아키는 수식에 파이가 보인다고 하죠. 亀田先生はどうなんですか？ 그 옆에 있던 선생님의 커피에는 저주라는 뜻을 가진 한자가 떠오르고 그와 동시에 의자의 높이 조절 레버가 망가져 버립니다. 参ったな。体重をかけると下がってしまう。僕の隣のデスクが空いています。この椅子と取り替えたらどうですか？そうさせてもらおう。朝から不吉ですね。やはりさっきの呪いってイニシャルが。嫌なこと言わんでくださいよ、西先生。 같은 시각 호토리는 학교에 갈 준비를 하고 있었는데 ホトリが顔になんかつけてるぞ。空気が乾燥するから化粧水つけなさいって言ったのよ。 호토리가 스킨을 바르고 있는 모습에 아빠는 깜짝 놀라는데요. 口紅とスティックのりの区別もついてるんだか怪しいもんよ。 그때 괴로운 듯 소리를 지르면서 눈이 따갑다며 울고 있는 호토리. 顔が焼ける。そしてお前何塗ったんだ。瓶の形が似てるから間違えたんだな。お父さんのバカ。なんでハゲてないのに育毛剤があるんだ。 제대로 확인하지 않고 바른 건 자신이면서 호토리는 오히려 아버지를 원망하죠. 開けられないから学校休む。アホなこと言ってんじゃないの。というわけで大幅に遅刻しました。よくもまあ、次から次へと遅刻の理由が出てくるもんだな。 그 바람에 결국 학교에는 지각까지 하고 맙니다. あんなヒリヒリするものを頭につけなきゃならないなんて大変ですね、大人の男は。先生は大丈夫？髪の毛。もし新郎で抜け始めたらお前のせいだ。責任転嫁だ。全く反省が見られないね。10日後残りなさい。まああるといえばあるかな。私も洗顔料で歯磨きそうになったことある。 그녀가 위로해주고 있다는 사실은 눈치채지 못한 채 오히려 콘을 놀리는 호토리. フォローしてやってんのになんだその言い草は。だって普通あんなまずいもの口に入れたら二度と間違いないって。お前間違えたことあるんだ。 결국 아침에 지각한 탓에 학교 게시판에는 호출 용지가 붙어 있었죠. 放課後残れって本気だったのか。諦めが肝心ぽこ。まあ今日もいい天気。暗くなる前に帰りましょう。帰りましょう。 수업이 끝난 뒤 최대한 자연스럽게 도망칠 생각이었지만 すごくナチュラルにとんずらしようとしたのに欺けなかった。ものすごく不自然だったから呼び出ししていたのを思い出した。 오히려 그 어색한 행동 때문에 붙잡히고 말았습니다. 교무실로 향하던 중 늘 자신을 괴롭히는 호토리를 골려줄 생각이 떠오른 모리아키는 あの壊れた椅子に座らせてやったらさぞびっくりするだろう。 오늘 아침에 고장났던 의자로 장난을 칠 계획을 세웁니다. どうされたんですか、西先生。すみません、コーヒーこぼしちゃって。そうですか。 하지만 교무실에 도착해보니 의자가 뒤섞여 있는 바람에 자신이 고장난 의자에 앉을 수도 있는 상황이 되어버렸죠. 嵐山ガタン計画は中止だな。はっ、ということは僕はどの椅子に座ればいいんだ。もし嵐山の前で椅子がガクンと下がってみろ。外れの椅子はどれだ。手で押したくらいではわからないな。こんなことなら朝のうちに印でもつけておくんだった。今気づいたがパイって死に似てるな。不吉だな。先生は座る。だから嵐山も座れ。恨みっこなしだ。 한참을 고민한 끝에 드디어 의자에 앉는 순간 다행히도 두 사람 모두 멀쩡한 의자였는지 아무 일도 일어나지 않았습니다. 先生なんだか変だよ。33% とかブツブツ言って。ああ、つまりお前は1ヶ月のうち約 33% は遅刻してるってことだ。そんなにしてないよ。せいぜい週に2回だね。
당황했던 마음을 추스른 뒤 안도한 채 설교를 시작한 모리아키. 算数すらダメなのか。週に6日学校があって、そのうち2日ずつ遅刻したとして。もう遅刻の話するんでしょ。なんでこんな授業みたいなことするんですか。せっかくへこむ椅子を回避したのに、ここで僕がへこんでどうする。嵐山のためにも今日はガツンと言うんだ。教師としてビシッと。 그때 카메다 선생님이 자신의 앞날을 예상하지 못한 채 콧노래를 흥얼거리며 등장하고 本日この後教師の威厳を保つのは 100% 無理。トウモロコシは美味しいポコ。 어느새 시간은 흘러 축제 준비가 시작되었는데 巡り来る季節、祭りの季節。まだ1月も前なのに学園祭の準備がちらほらと。学園祭のために1年間生きてるようなやついるもんな。 호토리는 자신의 밥만 아무것도 하지 않는 상황이 마음에 들지 않았죠. 部活の方で借り出されてる人が多いからね。人手が回らないんじゃない？来年はなんかやろうよ。クラスみんなで演劇とかどうよ。脚本書くよ。眠らせてあるアイディアがあるんだ。ゼリー島殺人事件。それ私が殺されるやつでしょ。 그날 저녁 콘이 다급하게 카페에 들어와 들뜬 목소리로 뜻을 알 수 없는 말을 하는데요. ほんで何撮ったって。抽選で学祭3日目の野外ステージ券取ったんだ。バンドやろうぜ。 잠시 숨을 고른 그녀는 학교 축제에서 공연할 수 있는 추첨권을 뽑았다며 함께 밴드 공연을 하자고 제안하는데 ボーカルとベースは私がやるの。お前ら楽器やれ。ギターとかキーボードとかなんかできるだろ。普通そんなのできません。そうだよ。あたり、小学生の時教えてやった。 두 사람은 보통 그런 건 못한다며 망설이더니 私キーボードっぽくなくもないやつならできるかも。そういえば私もギターっぽくなくもないものなら昔ちょっとかじってました。 곧 어릴 적 비슷한 걸 해본 적이 있다면서 갑자기 태도를 바꾸기 시작했습니다. ドラムの当てもあるし。さすがコンテンポイ。 콘은 하리바라가 탁구할 때 불필요한 발동작이 많다며 그녀에게 드럼을 배워보라고 권했었는데 特訓を考えてやったぞ。 아무래도 이런 상황을 미리 예상한 것 같았죠. よし、メンバーは揃った。裏があるからおもてなしポコ。 하지만 멤버가 결성된 다음 날 콘은 자신의 앞에 서 있는 두 사람을 보고 한숨을 쉬고 맙니다. ってアコーディオンがキーボードっぽくなくもないってのはいいよ。まあいいよ。お前それギターか？弦が張ってありますし。 호토리가 말했던 피아노와 비슷한 악기는 아코디언이었으며 타츠노가 기타와 비슷하다고 했던 것은 다름 아닌 바이올린이었기 때문이죠. まあいいか。一緒にやってくれるだけでもありがたいよな。こういうバンドなくもないし。 어느새 메이드 카페는 두 사람을 위한 연습실이 되었고 学園祭が終わるまでこれが続くと思うと絶対がするね。おいおい、今度は何喫茶になったんだよ。歌声喫茶だよ。なんか歌っていきな。 한 달 뒤 그토록 기다리던 학교 축제가 마침내 시작되었습니다. この漫画描いたの誰？あ、こちらの。うまいね。どうも。この4コマ漫画は？これ面白いよ。あざーす。おっと、たこ焼きとチヂミを買いに行く途中だった。 만화책을 보며 칭찬은 잔뜩 했으면서 정작 구매는 하지 않고 그냥 가버리는 호토리. タツノ、焼き鳥は校庭のテントだぞ。さっさと集めて飯にしようぜ。 한편 타츠노는 사나다와 함께 음식을 사러 다니며 조심스럽게 자신의 고민을 털어놓기 시작하는데요. 自己中っていうか自意識過剰なとこが時々あんのね。その割に肝心なところで引っ込み思案で。それでそうだけど明日頑張ってバイオリン弾くから。もちろん言われなくても見に行くよ。 그녀는 용기를 내서 고백한 것 같은 기분이 들었지만 タツノは引っ込み思案を直すためにバンドに参加したのか。偉いやつだ。 왠지 사나다에게는 의미가 잘못 전달된 것 같았죠. あの二人何やってんだ。買い出しもまともにできないのか。せっかくのたこ焼きとお好み焼きが冷めちゃうよ。 드디어 기다리던 밴드 공연이 있는 마지막 날.
もちろん言われなくても見に行くよ。 타츠노는 사나다가 했던 말 때문에 더욱 긴장한 상태였는데 練習してきたことをそのままぶつけるんだ。そうすれば成果はおのずと。別に緊張してるんじゃないわよ。ちょっと黙っててよ、チョチフが。 놀릴 의도가 가득 담긴 한마디로 시작된 싸움은 やめなさいよ。私なんて騙されてドラムやってたのよ。おめえら仲間割れしてんじゃねえよ。先輩。 콘의 복장을 본 순간 두 사람이 졌다고 느끼며 마무리됩니다. デジャブ。では準備お願いします。さて野外ステージ大トリを務めるのは女子4人組ロック楽団メイズの皆さんです。では演奏をどうぞ。私の言葉を信じないでよ。ボーカル誰？なんだよ。うっそ。こんなはずじゃなかった。そんなつもりじゃなかった。 걱정했던 것과 달리 그동안 열심히 연습한 덕분인지 생각보다 무난하게 공연을 이어가고 있었죠. おいじゃねえ。おいだって言ってんだろ。そして 무사히 공연을 마친 뒤 축제가 끝나고 남은 것은 そこにお祭りの痕跡は跡形もない。 묘한 여운과 왠지 모를 허무함 뿐이었습니다. 오늘도 평소와 다름없는 하루를 보내고 있는 호토리. しかし反対側はなんと万年筆。ひつな万年筆。重たいけど字も書けるよ。 자신이 개조한 만년필을 사람들에게 자랑하지만 반응은 영 좋지 않았는데요. このペン自分で買ったものじゃないだろう。入学祝いでおじさんにもらったんです。モンブランだ。 호토리가 개조한 만년필은 몽블랑에서 만든 것이었고 セリなら違う違う。このペン改造しちゃったんか。ペンの後ろを切って虫眼鏡を瞬間接着剤でひっつけました。 하지만 그녀는 그것이 얼마나 비싼지조차 모른 채 냅다 개조를 해버린 것이었죠. それ1本で1万円とかするんじゃないかな。 게다가 자신만의 혁신적인 발명품이라고 생각했던 그 아이디어는 이미 비슷한 제품이 세상에 나와 있었는데요. ボールペンのキャップがルーペになっている。年寄りの間じゃ有名さ。今日はもう帰っていいよ。ゆっくり休みな。 그 사실에 충격을 받은 호토리는 옷도 갈아입지 못한 채 그대로 집으로 향합니다. 집에 도착하자마자 만년필을 선물해준 삼촌에게 전화가 걸려왔으며 使ってますよ。もう肌身離さず。今も持ってますよ。ところでこれおいくら万円ほど。 가격을 듣는 순간 또 한 번 큰 충격을 받게 되었는데 お母さん、あやとり家から電話。はいはい。あんたバイトは？ 방으로 돌아온 호토리는 그제야 자신의 행동을 후회하기 시작했죠. 今度おじさんに会った時ごまかし通せるトリックを考えよう。 어떻게든 해결 방법을 찾기 위해 트릭을 고민하던 호토리는 ミステリーといえば島辺博人先生の新刊まだかな。 점점 엉뚱한 방향으로 생각이 새는 듯했지만 그 덕분에 즐겨보던 추리 잡지에서 한 가지 방법을 발견합니다. 締め切りもうすぐじゃん。でも発表がその3ヶ月後。間に合う。 바로 추리 소설을 써서 상금을 받아 새만년필을 구매하겠다는 계획이었는데 곧바로 책상에 앉아 추리 소설을 쓰기 시작한 호토리. まさかあんな恐ろしい事件が起きるとは思っていなかった。 그녀가 집필하는 소설은 지난번 축제 때 언급했던 바로 그 이야기였는데요. 脚本書くよ。眠らせてあるアイディアがあるんだ。ゼリー島殺人事件をね。あの島には怪人ゼリーマンの伝説があるのよ。 이야기는 젤리가 유명한 젤리섬에서 전해 내려오는 괴인 젤리맨의 전설을 조사하기 위해 원정을 떠나는 장면으로 시작됩니다. さあゼリーを召し上がれ。私イチゴのゼリーがいい。あの人がゼリーマンかもしれないわ。 섬의 주인이 건네준 젤리를 먹고 있던 그 순간 어디선가 비명 소리가 들려왔으며 달려가 보니 타츠노의 머리만 남아있었죠. ゼリーマンの伝説は本当だったのよ。みんな一箇所に集まるんだ。この中に犯人がいるかもしれないぜ。お前らなんて信用できるか。私は一人でいる。 이어 이번에는 혼자 있겠다며 떠났던 콘의 비명이 들려왔는데
これで犯人が分かりましたよ。私は最初に殺された辰野さんの体はどこへ消えたのかと不思議に思っていたのですが、真相は全く逆だったのです。犯人はあなただ。もう知ってるよ。この赤いのは血ではなくイチゴゼリーです。こいつは埋まってただけです。殺されたのは辰野さん一人だったのです。 하지만 코는 사망한 것이 아니라 사망한 척하며 모두를 속인 타츠노를 해친 범인이었던 것이죠. 今回もお手柄だったね、嵐山くん。恐ろしい事件だった。しかしコン先輩もまた社会という名の怪人の被害者だったのかもしれない。カン 2주에 걸쳐 소설을 완성해 제출한 호토리는 기분이 무척 좋은 상태였는데요. コン先輩有名になっても遊んであげますからね。ただいま。ミステリー画報からなんか来てる。 하지만 일주일 후 그녀에게 돌아온 소식은 불합격 통보였습니다. 厳正な審査の結果、貴殿の作品は第一次選考を通過するに至らなかった旨を報告いたします。 그 소식에 충격을 받아 결국 그대로 주저앉고 만 호토리. 바로 그 순간 그녀를 미처 발견하지 못한 트럭과 교통사고가 나고 말았죠. ちょっとお嬢ちゃん、大丈夫？救急車。いきなり道に突っ伏してすいませんでした。 아무렇지 않게 일어난 호토리였지만 これはひょっとして結構やばい状況なのでは？ 그녀는 이미 혼수 상태에 빠져 유체 이탈을 한 상태였습니다. 곧바로 천사들에게 이끌려 이동하게 된 호토리. ほらそれ、そのおざなりな紙芝居はまさか走馬灯じゃあるまいね。 뒤이어 도착한 곳은 평범한 접수처처럼 보였지만 천국행과 지옥행이 결정되는 심사처였는데요. なので2、3週で天国の住民票発行できますんで。 직원은 사고사에다 전과도 없으니 아마 천국 주민표가 발행될 거라는 말을 합니다. 자신이 상상했던 것과 다른 풍경에 정말 저승이 맞냐고 묻는 호토리. 天使の輪とか三角のやつとかないの？代わりと言ってはなんですが、これをどうぞ。 천사의 고리를 찾는 그녀에게 직원은 치자나무 꽃핀을 건네주죠. 死人に口なし。なんつって。いつか言ってみたかった。あ、どうこのギャグ。これお好きですか？何ここ？唯一下界に鑑賞できる遊び場です。ちょっと遊んでいきましょう。今日は私がおごりますよ。 직원의 안내로 저승의 오락실에 도착한 호토리는 인간 세계의 사진을 심령 사진으로 바꿔주는 기계를 체험하게 되는데 コン双葉。ナイス。ちょうど現像に出してるフィルムがあるようです。手とか顔とか素材を買って好きな写真に貼り付けちゃってください。ねえねえ、チョキとかないの？ああ、そういう奇抜な素材は高いんですよ。じゃあまあこの手でいいや。せっかく心霊写真作ったんだからコン先輩の反応が見たいんだけど。 사진을 만든 뒤 인간 세계를 볼 수 있는 망원경을 들여다보게 됩니다. お母さんだ。じゃあホトリはもうずっとあのままなんですか？申し上げにくいのですが、意識が戻ることはないと思います。そんあ、タケル、ユキコ。泣くなユキコ、泣くんじゃない。 그곳에서 부모님과 동생 그리고 다른 주변인들이 괴로워하는 모습을 보게 되죠. 大丈夫よ。ホトリは良くなって帰ってくるから。よ、無責任なこと言わないでよ。なんでそんなことが言い切れるだってホトリが死ぬわけないでしょ。 그들의 반응을 보니 호토리의 상황이 결코 가볍지 않다는 것이 느껴졌습니다. そうですか。お気を落とさずに。はい、失礼します。いいから今すぐその運転手を連れてきやがれ。うちのトラックで同じように引いてやがる。落ち着いてください。皆さん。 평소 자주 다투던 사람들도 그녀를 진심으로 걱정하고 있었는데요. よしましょう。そういうのホトリちゃんが嫌がりますよ。ありがとうございます。では本館はこれで。シンジさん、ホトリを守ってやっとくれ。お願いだよ。なんでだよ。なんでなんだよ嵐山。まだって言ってないのによ。今までで一番心配かけちゃってるね。
그 모습을 모두 지켜본 호토리는 다시 돌아가면 속을 덜 썩이겠다고 다짐하지만 そっかこれからなんてもうないんだ。もっとみんなと一緒にいたかったよ。もっと生きていたかった嵐山ほとり様、至急店長の入国管理局までお越しください。 그 순간 호토리를 찾는 안내 방송이 울려 퍼지고 はい、そうですね。あなたの場合、下界の体がほぼ無傷で残ってますでしょ。 알고 보니 혼수 상태였던 그녀의 상태가 기적적으로 회복되어 다시 현실로 돌아갈 수 있게 된 것이었죠. 私生き返ったらおじさんの墓参りに行くよ。ああ残念だけどこっちでの記憶は消えちゃうよ。そうなんだ。じゃあまた来た時よろしくね。なんか変な夢見て。 저승에서의 기억을 모두 잊은 호토리는 지금 상황이 몰래카메라인가 싶어 혼란스러워하는데 이후 중환자실에서 일반 병실로 옮겨진 호토리를 찾아온 콘의 모습을 끝으로 이야기는 막을 내립니다. それから例の万年筆ですが、私を引いたトラックに踏んづけられたことにしときました。そういうところだけは頭が回るんだよな。 보고 나면 왠지 마음 한구석이 따뜻해지는 우리들의 이웃 이야기. 그래도 마을은 돌아간다였습니다. 시청해 주셔서 감사합니다. いいからこれ見てみろ。この前一緒に撮った写真。お前の肩。何これ怖ー。それでも街は回っている。